Right, come in. The other John. Keep jumping.
누나, 이거 시스타. Yeah. Daddy,
바닥이면 그렇게 편한데 이 잔디는 아, 우리 팀 지금 하는 거요? 이거 유니폼 없는 사람 줘. 선생님 발이 괜찮은데요? 지금 걸음 못 걸어. 죄송합니다. 갖고 있다가 없는 사람 하나 주세요. 그 엑스라지야. 엑스트라지라고? 네. 엑스라지. 전진철 목사님 주면 될 거야.